YouTube မဟာ channel မှာတင်ဆက်ထားသောဗီဒီယိုဇာတ်ကားတစ်ခုလုံးကိုဖြစ်စေတစိုက်တည်တာကိုဖြစ်စေကူယူခြင်းအခွေပွားခြင်းနဲ့မြည်သည့် social media ပေါ်တွင်မဆိုထုတ်လွှင့်ခြင်းဖြန့်ဖြူးရောင်းချခြင်းများကိုအမှုပညာရှင်များ၏အကျိုးစီးပွားထိခိုက်စေနိုင်သောကြောင့်အလေးအနက်တားမြစ်ထားပါရခင်ဗျာကူယူဖော်ပြခဲ့ပါကစက်သွယ်ရေးဥပဒေပုံမှ66ကြောင်းခန့်ငယ်အရာဖြစ်စေရုပ်မြင်သံကြားနှင့်ဗီဒီယိုဥပဒေပုံမှ33ခါခွေအရာဖြစ်စေလိုအပ်သလိုတရားစွဲဆိုမည်ဖြစ်ကြောင်းနှင့်သုံးနှစ်ထပ်မပေါ်သောထောင်ဒဏ်နှင့်ငွေဒဏ်သိန်း30နှစ်ရက်လုံးဖြင့်ကျတင်နိုင်ကြောင်းအတိပေးအပ်ပါရခင်ဗျာ။ဘုရားလေးကိုအားပေးကြပါကွယ်။လွတ်လွတ်ချွလွလာ။လွတ်လွတ်ချွလွလာ။ဟတ်တူးစားလွလာ။ဒီနေ့ရေလေးပေါ်ကိုရေပွားရေ။ဘုရားစီကိုအားပေးကြပါကွယ်။ချောင်းစိုးရဲ့တလေးကလွန်ကောင်းဟာကျွန်တော်ချောင်းစိုးနေတယ်တော့ပဲလောက်ကြလားလောက်ကြလား50ငါးတယ်ဟဲ့နေလေကွာဒီကားကြီးစီးပြီးတော့လမ်းဘေးရာစီဝယ်သုံးနေရတယ်ဟာတိတ်ခါကြရတယ်ဘာလဲတိုင်းရင်စီအချိန်မသေးနဲ့ဒီရောက်ခမကိုတိုင်းတိုင်းရင်စီတွေပေါ်ရောက်အာ9ရောက်ခမစီကိုယုံကြည်ပြီးဆိုဘယ်တော့မှမသုံးဘူးဟာအဲ့လိုလမ်းဘေးရောက်နေဆိုဆိုပိုဆိုးတဲ့အလိညာလေးပဲဝယ်ရစမတော်ဘူးဟောက်ပါတကယ်တကယ်ပဲရန်ရပြောတယ်လောက်ပါတော့ပင်မလာလာတို့ပင်မနေလို့မဟုတ်ပါဘူးဗျာတဲ့ရကြီးကြီးကလည်းနည်းတော့မောတော့ဟိုတို့လေသားတွေသမီးတွေချမ်းသာပါရဲ့နဲ့ဒီဘဝမျိုးဖြစ်နေလို့မယ်နော်ဟိုသူတို့ကိုပြင်မပြောပါနဲ့ဗျာသူတို့မှပြင်မရှိပါဘူးကျွန်တော်ကိုယ်တိုင်ကိုကဒီလောက်ကိုမစွန့်လွတ်နိုင်လို့ပါအာဟိုတို့လေတန်ရုံးစင်ကြီးကြဘူးသားတွေသမီးတွေတန်ရုံးစင်ကြီးတယ်ကိုချင်တီအချစ်လွန်နေတော့မဲ့ကိုတို့ရဲ့ตาเปลี่ยนแล้วพี่ไหนนะตาพี่ไหนน้องพี่อ่ะอมิตามาจากันเสียงมันขึ้นออกมาเนาะหิถูกล่ะถามว่างาตากว่าอภีก็ตะยินซีปัญญาเนี่ยหลูเยวินาฤดูกุงาตาก็ขึ้นมีซีปัญญาฤดูเนี่ยหลูเยต้อเนี่ยกระดวงวินาฤดูกุบลุหันจักเลยกว่าเกงาตานี่แหละสาริเจียอ่ะเปิ่นมาล่ะพี่ตั้วน้าไล่ตัวเนาะตาตั้วตาเลยอะไรเปียวมึงอมิตาตะเงินจีนเนี่ยเลยနော်နောက်ဆုံးနဲ့ဆောင်းဝဲဖြစ်ပြီလို့ရှင်ချောင်းသာတော့ကိုစီစဉ်ထားတယ်ပဲအေးကောင်းသားပဲသွားလေကွာသွားတော့ဟုတ်တာပေါ့ဖေဟာသွားဖို့လာဖို့ကပတ်စံကုန်နေအမေကဟိုဟာတယောက်ကိုအနည်းဆုံး5000လောက်ကုန်မှာအဲ့ဒါအဖေပေးမယ်မို့လားမလို့တာကြီးရေ5000ဆိုတဲ့ပစာလဲတာမဟုတ်ဘူးမေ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 သမီးတို့လေမောင်မတင်နေကျိုးစိုးဝဲတက်ဆိုပြီးတော့လေအဲ့ကြီးချုပ်ခိုင်းနေပြီတလားဟိုတက္ကသိုလ်ဆိုတော့တက္ကသိုလ်နဲ့တူအောင်တော့ဝေးရမှာမေရနော်မလို့ညီကိုကိစ္စကိုပြီးတယ်ညီကတမဟာမေရလေကိုကိုလောက်ကိုမကုန်တမရ2000နဲ့2000ဆိုတဲ့ငွေရောနဲ့လာရေမပြောပါနဲ့မန်းနုရေလိမ်မာတဲ့တော်တဲ့သားတဲ့သမီးတွေကိုသူကအတက်နိုင်လို့ဖြည့်ဆည်းပေးရမှာပေါ့ကွာခဲသားနဲ့သမီးသားတို့သမီးတို့လိုအပ်တဲ့ငွေကိုအဖေစူးစားပြီးတော့အတက်နိုင်လို့ဖြည့်ဆည်းပေးမယ်အပြည့်မရတော့မှတက်နိုင်လို့ဖြည့်ဆည်းပေးမယ်သားတို့ရေနော်အဖေသားလိုတဲ့ငွေကအပြည့်ရမှာဖြစ်မှာနော်ဖေသမီးရောလည်းအပြည့်မရလို့ရှင်
咱那会员被那大虾买来了。我有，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 
แค่ตาไม่เป็นไรสิเนี่ยสัญญาสัญญาเรื่องอะไรเนี่ยไม่รู้เปล่าเมียไม่รู้แค่เสื้อสูทีอ่ะแต่ถ้าพาสุราเราไม่ชอบเราดีๆเลยไปเลยเว้ยพี่ว่าสมมติเว้ยไม่รู้อ่ะที่เช่นนี้น่าทำหมดเว้ยเงินคนเราต้องเช่าองค์ค้าไหมจนเราด้วยเราเยี่ยจีเลยเมียจนเราสุราพี่ผู้จูซานเนี่ยไม่เลยดีบ้างเลยไหนกันจะลายลายผิวตัวเช่นนี้พี่ไม่จีไหนมาจนเราจะเจ้าชีมาเมียบ้าเจ้าชีเลยไอ้เราดูดูด้านนี้โคชมาเว้ยไม่รู้สุราพี่มา
Hei, macam yang buat ini yang jual apa mih? Hola. Hei, hei, terkait apa lagi? Ii, terkait jual apa tadi? Tadi orang nak barang, kau telefon. Hei, dia pergi beli apa? Oh, orang nak lagi apa ya? Asal tadi ni jenis dia, sekitar dia jual bilang ngalam ni lah. Di tapa ni lay bay. Tadi tu mili mian beli ni, tak kau mai? Mana ye? Jual tadi tu mili lah. Tahu sah, lama sah, tung piu ni dah mampu pegi gua. Lalu lay dia nak lay apa? Oh. Hei, kan, labiam itu ya, bawa je ni, abu sam labiam bawa. Mama mungkin bawa, tapi ni, sejauh dengan tak je. Sejauh dengan, dikeji mah bawa lor, halo amal eh. Sudah betul ni, ni nanti mesuhi le, komputer ali balik deh, hodie. Ini, ni ni mama kau na, sekarang aku nak nak jalan lor, sejauh dengan ni deh. Sejauh sahaja mebah, sih tapi ye je terus je deh. Bawa pih pih gua, di lu sejauh ni sih tapi tua lah bawa. Mengelir be, binyak itu kita tak kau nak bo. Huda be be ya, umengelir tiaw ni nasi cura, ini leya tika leci, hujung leya rawa be be ya, umengelir dengan dah kui pelai bana be no. Tambah be, tambah be. Kau demi, binyak be me, demi ya dengan dah huda pelai tu, hala. ถ้าหากท่าจีรุ่นเมาเย่เมื่อไรเอ็กซ์คันเพื่อพิซซ่าตอนนั้นรู้ปะก็จะเอาหมดไปเลยมันมูดูปะก็แต่งวันนี้คงตีกันแล้วเมื่อไรเอ็กซ์คันเพื่อข้างหน้านั่นลงมาพิมพ์อีกเว้ยตัวเบี้ยมาบ่ตัวเบี้ยมาบ่แต่ตอนนี้มูเอ็กซ์นั่นเดี๋ยวเดี๋ยวพี่ว่าอย่าเลยคงเนี่ยเชื่ออยู่จีรุ่งก็ฮะพี่ว่าหัวอะไรแต่อุดีว่าตอนนี้เฮียสัวจีรุ่งนั่นมาเองนะสามีสาว ซีรุน่ามามิงลาสามีสุรกงจ้าสิกาโจมยามาบ่มันดูอะไรกว่าถ้าที่พี่ว่ามันอีกวันเนี่ยกูก็ยกจ้าเลยเชื่อสุรกาที่ลูกกิจจะมีอะไรมาเนี่ยนูเป็นกองมาเนี่ยได้ไหมพี่ฮอดีมามิงลาสามีกงจ้าสิกูจะมาดูอะไรไหนมาบ้างล่ะตัวเนี่ยตัวสันโจยังลูกหนุ่มก้าวล่ะตัวเราไม่ได้มูเทนุล่ะกูก็เสียวันเดียวเนาะมัวกูก็อยากจะมูกูก็อยากคงได้เขาไม่เป็นเช่นนั้นบ้างเขาไปไม่ ตาลูเสียงวันเดียวนี่เนี่ยโอ้มูรุปะกับคงได้ขายยาสุดๆสิรู้นั่นเราไม่เต็มเดียวแต่เต็มอาจจะไม่กล้าไปสิเลยมูรุด้วยฉันรู้ปะกับพี่สิเป็นเต็มอะไรไม่มีพี่สิไม่มาบ่ลูกไม่มาบ่เสียใจด้วยตาลูจะมีอยู่สานาเดินสิรู้นั่นมาเมงลาสมุอภิธรรมอยู่ตาลูจะมีอยู่สิเดินเสียชีวิตแต่เสียชีวิตเนาะโอเคว้าวถ้าสมมติสิเดินเสียชีวิตแต่สิเดินไรบ้างไหมมูรุคงกี่บ้าง พี่เสียไปเหรอภาษาในดาวอยู่เลยตาเลยสิรุน่าเสียส่วนเนี่ยเราไม่รู้เนาะนั่นเลยไม่ต้องเอาเสียงไปสู้ตรงกันเลยช่วยมีปีศาจดีสุดละที่ตาเรามีดีด้วยมันต้องมีเนี่ยตัวตรงมาเลยกว่าไอ้เราเสียเลวเลยซาลีที่เสียงบีตาเรามีดีลูกสาวหน้าอุบิวะพี่จีไปเลยใจหัว Nenek-nenek mau ambil orang tua ya.
明个来爱看我，陪啥？姑娘啊，这边那个雅古木都没人来供你呀，不 ，MV 我先跟他们耶，是干没办法呗。啊啦，对吧？不，他们点没得看呢，他们那来他多钱的收入？那俺家对方啊，也细说了，哪个罗讲嘛不？哦，这老三阿在对你在老多家玩嘞。嗯。明个啦，爱看我追他嘛，都没得辛苦的玩嘞。讲话哩鬼，讲话哩，讲话哩。哎，那素颜，明个啦，给啥个？看完电视会不给啥个？身上讲那么给啥嘞？大罗他们罗谁讲价呗？谁讲价？明明罗讲完谁也不辛苦，都跑肚皮大呗，好点不啦？除了大辣椒椒呢，没给地主耶。家人就拿把地赔偿。今朝呢，给地也明了喂，好歹的开嘛的嘛，老不给，哎嘛呗，老没路子走了。可是，哎嘛，老没好了，搞嘛没拉过耶。到家没得钱的白干，皮皮多啊，公家没看见路。这大红楼的路，天天跑没？不去跑乌耶，还没过来呀！苦了时间来打吧。给你路前的麻烦，伢被家人听到把的都跑没去跑麻烦乌耶。这弄路暑假家家啥家到家的，表包好皮呀！李李，你路别个来接那的，那路没叫来三大系列出来了。这条路他牺牲下吧，别别把马表姐们洗吧。但没买看看的，也他妈冇当面路耶。那个拉乌算就赔啥？买来的他们，老么些干的些，也他妈那么样，来多安了。都些嘛，古里嘛的，比如明拉上来，都没地方站的。这种没啊，我就也他妈当面的，他们也没得面的了，没丢了。没丢了不着，地方那丢了你怕不啦？顾不了了么了？别说这话嘛嘞，这明年我都要来下，比如明年冲毕业嘛，不。毛毛呢？怎么暖暖的耶？那个拉布算去赔偿？都那没啊，暖暖就跑完了呗。都嘛没办法一起哦。比如屋里没打理呢，都没办法。不要比话比，老是要少点嘛，老老。这米粒啊，巧哩呗。哎，都咋个啥意思啊？哎，啥意思？都说了，文文都没讲。哎呀，他们哩一心在做那嘛嘛啦。他们老老嘛吧呗，哎，那这苦大看也无数啦。这屋那这屋地看哪来苦路比那么？你当有西部呗，一季一路他们吃嘛嘞。没，啥意思啊？是你老路不说好，对过他们说呗。哥，别让那他家没路西姑嘞，哎，看我要不马路嘛嘞。哦，今朝又有呗，明个啥嘛呗，用得了嘛多没？并且朋友叫马明来送去没？一年内没出来过陪没？他老爸还没。牛子，哎，那个啊，陪着我外国朋友进城来的啦。哎，那最闹皮的嘛看不到，大哥马的路，好歹嘛看看那明来上班出来，陪没皮皮样子真不蛮好。哦，好吧，陪陪。大王没有啊？阿里明来上班没得走路吧？好耶，那个，怎么样？好歹的苦嘛，一看我们都穷了，大表的最高兴了。不好吧，我们，他们过来话，姐姐奶奶的都跑出来打吧。哎，哥把卡在哪里的？你们在这里面打的？你出来见哪里呗？他们路见哪吧？但不是来的，他们那边过。大路他们有，应当是，大家前面嘛把过。
Yoshin, Chami, and Midazu Boadi, Bang Saint Jan Mabakui. Manu, Manu, ใส่ไปมาคําไปแล้วเหมียวมาดีกว่าเลยพี่เอ๊ะตรุแล้วตรุเองเนาะเนี่ยตรุผิดนี่ล่ะอ้ามาลาได้มาบ่ถ้าเจ้าจะบอกว่าだใบแม้อตองสงลุเปลี่ยนตัวได้ตาตะมี้ดิโหนี่บ่สู่แล้วเปลี่ยนลานูนูเนี่ยเหมียวโกนี่ล่ะจําปะได้บ่กูอ่ะตาตะมี้ดิบ่มากูเตียจริงๆพี่เว้ยนี่บ่กูเตียดิสักกะลีมาไม่เป็ดเข้ากูใส่เลยตองอยู่จริงท้าไม่ได้บาเลยพี่เว้ยกูอ่ะเงินรถเรือยวยหมดกูกูน้องบัวบาแม้กิษาดิเลิกอ่ะรอมากูด้วยก
ားငယ်တွေတော့လာကြလာပါပြီကွေနဲ့မမျိုးလာကြတော့လားသားနောက်ကြနေပြီးတော့အောင်ပြရကိုရုမတို့ရောလာသွားကြမလဲဘသူမှမရောက်သေးပါဘူးသားတို့နှစ်ယောက်ကအရင်ဆုံးပဲမင်းဖီးယာမျောတဲ့သူသားသမီးကိုနေတိုင်းဩကိုရုနဲ့ဘဝကြီးနှစ်ယောက်ဆဲဆိုတော့ပြင်းလို့ပါကွာမင်းလည်းနှွေဖီးယာအမိရှိချင်းနေပြီတူတယ်ကိုမလည်းသားလေလေသမီးလေးဆက်သွားပါခလားဒီနေ့ကညကလာဤသူပူတာသောမြတ်တရားကြောင့်တာကြီးလွင်မောင်းထွွွန်ထက်မြက်တဲ့ဆေးလိုက်တဲ့ဆရာဝန်ကြီးဖြစ်ပြီးသူတို့မိသားစုတာချမ်းမြေ့ကြပါစေ။တမီးကြီးနှင်းနှင်းလဲစိတ်ချမ်းသာခြင်းကိုကြမ်းမခြင်းပြည့်စုံပါစေ။သူရဲ့ခင်ပွန်းမောင်မျိုးအောင်လဲပင်လဲပြင်းမအမြဲခဲ့ပါစေဖြစ်ရှင်ပါစေ။တာလက်ကြော်ကြော်လဲပဲအောင်မြင်တဲ့အဆူတော်ကြီးဖြစ်ပြီးတာယာတဲ့အိမ်တော်ကြီးကိုတည်ဆောက်နိုင်ပါစေ။တမီးငယ်ခင်ခင်လဲအိမ်တော်ကြီးတာယာပါစေ။သူရဲ့ခင်ပွန်းမောင်တမ်းမြင်ရလည်းပဲအရက်ဒီလျှော့တော့ပြီးတော့လုပ်ငန်း၊ကိုင်ငန်းကောင်းကောင်းနဲ့ဝေကောင်းနဲ့လုပ်ကြပါစေ။တားငယ်မောင်မောင်လေးအောင်မြင်ကြော်ကြတဲ့ဆရာကြီးဆရာကြီးဖြစ်ပြီးတမီးနွဲ့နွဲ့နဲ့သက်ဆုံးတိုင်းပေါင်းဖက်နိုင်ပါစေဗျာ။ကိုတို့ရှင်မြတ်တာပေါ်တာမထီရောက်သေးဘူးလို့သေးတယ်။ဟေးဘာလို့သွားလို့သူတို့နေတဲ့အိမ်တို့နေရလိပ်စာတို့အိမ်နာမလမ်းနာမဲရက်ွက်အဲ့ဓာတွေအကုန်လုံးပြည့်စုံမှရှင်ပို့တယ်မြစ်တာရောက်မှာကိုတို့ရဲ့ဟာကွာမင်းနဲ့ကျမတော့လေဘာမှစုမတာတော့မဘူးကျမတည်လို့ရှိရင်ရင်းရင်းသားသားအေးအေးချမ်းချမ်းနဲ့ဘဝကူးနိုင်ပါစေဆိုတဲ့စုအဲ့ဒီစုတစ်ခုပဲတောင်းတော့လေကိုတို့ရဲ့မင်းလည်းကွာအလက်ကြီးရှိပါသေးတယ်မသိနိုင်သေးပါဘူးပဲပြောနိုင်မလဲရှင်ကွေးတော့လည်းမဆန့်ခင်ဆန့်တော့လည်းမကွေးခင်တဲ့ဟဲ့ဘာဖြစ်လဲနေနေဘာဖြစ်လဲဘူးဘူးဘူးခေါင်းထဲမှာမိုးသွားတယ်ဟမ်အဲ့ဒါကြောင့်ပြောတာပေါ့ကျမတို့ကအချိန်သိမ့်မရှိတော့ဘူးအဖေရဲ့သားသမီးတွေအတွက်ပဲစဉ်းစားမနေနဲ့ကိုတို့လည်းကိုစရာဘူးဒီနေ့ထားလဲဦးမယ်ဟဲ့လဲရည်လဲနော်
ฉันว่าเสียงเดียวพี่นี่ไปซะเฮ้ยฟงลิลงชิมาพี่ผมไม่รู้เอาเด็กโอ้โหดูแล้วแบบเฮ้ยฟงลิลงอะไรเด้อซะไอ้ฟงอะไรโม่เอียโม่ตัวเวียซะโม่ไปไกลเลยอ๋อถ้าพี่ดูตาตรงโม่เฮ้ยฟงดูเอาไว้ไปยังไม่พอเอาล่ะฉันว่าไม่รู้ว่าใครนำมาบอกภาษาคณะสายใครนำฉันว่าสีแกภาษาเปลี่ยนยาลาเนี่ยไม่รู้ว่าภาษาอ๋อ กูก็เลยเส้นเส้นเนี่ยสกายนี่เดียวบ้านเนี่ยกูก็เอลูเบียวอู้เนี่ยตัวรู้ว่าเป็นสิ่งเก่ามาเลยลูกกูตาตมีอยู่แล้วซะทิ้งไว้เจ้าย่าว่าสิลูกเป็นมีบ้านอย่าจะพอทำมาเลยเนาะอู้ไม่บ้าเว้ยเข้าบ้านดิทำไมลูกเสียตัวพี่มาเอาลงมาแล้วจะทำมิชิวกว่าเอ้ยแต่ว่ามาจากเงินเสียงพี่ยองเป็นสิ่งที่เป็นบ้านไหมแต่ว่าเราเนี่ยเนาะไม่รู้ยังไงเลยโอ้ล่ะมีเบียสิว่ายังลงเงินเสียงตัดที่จีมาหมดอ่ะ เดี๋ยวตะมีหลุดจริงๆเลยนะนี่นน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 
后代的安妮，安妮罗没偷兵，都被杜妈偷兵了。杜来收了片狼嘛不？安妮罗安妮罗当偷兵嘛了，都收了片狼。你要讲，阿舅在不不，三家哪家里头下不比你老了？喂，三家哪家有下比你嘛吧？是不的阿妹母呀，奶奶娘了。别把乖，别把乖。为了对面的妈妈不会好了还是什么你们没有他们看看我抽了他杀就抽破我别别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 别哎，那边把路给你别了咯，别不上呢，别马路过多耶。第六百件看到没？不过，妹妹家看那表子多，不老你了嘛？都得把妈妈留着吧。都都来的，六百件个平时别来，都都完蛋了，都来进入 BDP 了不？先别了，怎么那么的吧？过多耶？怎么没了？先打的没的，到那边上，先别路别马哩，哎啦。哎哩，哎啦，别阿表你那里。第一年前哈，都对么子阿多吧？都对人嘞，都都被别个嘛哩。哎哟，姑爹，没快别个的都跑不过。第一年前我养来没？怎么老被多你马路不住耶？才去年来没养马路过，儿子他帮用没帮上来的不？那嘛去年几批养田的养那不？有几大个老老实实的米的，身边多家不被没啦。新楼皮没有下嘛下，啊？怎么没来哩？都是六月说了呢，小杨回来了，给谁说了大事了呢？狗咪，新楼这家楼对了，现在不收人管了吗？这老弟这里千里出门听马虎光，得不得不？现在得了了，你那边挨着没？怎么？他那门老的没不保，对面走的。曼努，送车要么来他了。嘿，曼努啊，我弄个一下你吧。曼努，啊曼努，快过来了，我再把车接了。曼努，曼努，我叫老表。曼努，曼努，曼努。明天，嗯，
side dah aku jejin suruh sahwa dokah yang ni lima. Cai no ni dah jadah mawa ha. Jadi sahwa wa ye macam bau, alam apa buat ye cie nak aku. Oh dah ni apa ni macam jauh dia. Kalau sekian ni ini bi nan ha, terus dia umi apa bau. Ni malu ni macam apa bau, dia ada lom ni cahal lain ni apa. Kau mula pelan lagi ni beli. Lah, oh ni kau kena sah no, ane dah si tahu ni. Habis tu. Ken. Kau mau nama cincin lo, tak saya kambing lo, lekar beli lebih lagi mesti lah. Cincin apa yang mana? Kau kau sih ni lo, dua dia apa? Apa yang patut saya cincin? Ni dah mampu no? Tahu ni, mula ram juga bau. Oh, dah beli ni, sebab ni tak saya kalau beli lagi lah. Hari hari tu saya ni wajar, sudah mula. Oh, sudah bo, sudah bo. Aku saya kah belau beli ni. Tapi macam apa? Aku alam mama tahu cakap apa saja. Jangan naik me. Oh, lah, tahu cakap. Biar bapa, biar bapa. Ah, siapa mai? Tidak, tidak tahu cakap mana. Iya, na. Ini, pada mana ni tengah sih bapa. Okay. Tenew, tunggu ni tahu mana? Tahu me, tahu me. Si cici pewe tarik dulu, tahu go, tahu yang me. Go ye, go ye. Oh, mana ni yang ni lau? Cucu, apa ni lau le? อเมซ้อมมีเด้อกูอีอเมเนี่ยไม่มาเลยกูเลยอย่าไอ้อย่างเงี้ยเนาะอกอีกูมันน่ะเลยเนาะแต่ไม่ใช่หรอกเดี๋ยวอ้าวกูอ่ะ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 กูอ
Sudang pi tua siapa deh kau? Tumat dia yang pihoi deh. Tadi darah nyenyen darah tercuci nih deh. Kau tu sudang pi siapa deh kau? Pi siapa? Iya, kami mah juga tak sanggup sih macam orang mati keluar. Jadi ni hati lu sih dengan kulit mama muda ni. Muda no, sesuatu ada kau bingung bila hati mama muda. Nenek le, kami sih umi jawab sih lu ba. Kau lu jawab sih lu, tiga, tu temaroh ini ne. Jawab itu aku bebal. Jono le, kami ni kau nanti umi jawab sih dah. Ho ba le. Kau sendiri kisah lompat ni, alamnya aku kira. Arah di kena terhadap orang dia, mesti ada bagi sah, perlu sihirnya mana? Kami yang kisah orang, ini berpihak dengan ini orang, orang perlu sihir lain bapa. Aku hari ini juga nak cina lo, aku pihak lain mana? Mula leh sekarang mah, mesti macam mana mula lagi dua lain mana? Kuku, di ni studio dah yuran lah, kakak kakak yuran lah, jangan lupa sih bu. Kau, nenek le, eh mati yau terus lo, eh yang pihak hakai lo mian opsi ni deh. Iba iba. Kulo susun ini ni, dah tu demi tu jauh lah aku kan, bi, cinta lah babi. Di deh lu ada di tu abi be, demi tu lu siapa siapa di pihak bi lu jah, no, pihak jah pihak jah pihak jah. Aduh baca ni ni, dia lesung tu dia ni jadi no yang nak kerja. Siapa lagi? Eh tua je, tua je, tua je. Tahu. Betul. Eh, dah tu demi tu jadi tua je ni. Eh, yang je. Oh, lebih yang ke? Taro, ni aduh bagi tapi jadi di mana ni mana? Ni aduh bagi salah dah. Jono lebih yang sengaja bila. Aku dah. Jono leh macam, dia tu bawa macam jono ye leh leh si nebe me, nebe dia macam, ya be dia macam jono mei fe tawon nebe me, atau ye cuma ya si ye tu jono swasong. Halo, siapa mia, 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 jono dia bangun lo. Tadu, tadu, tadu,
มีนุมีเลยยืนยันตัวไปกว่าอาตุบาปิดใจพี่เดี๋ยวเราพิจารณาไปเลยไอ้รอฮัลโหลมีนุมาหาเจ้ามึงละฮัลโหลโคจิเนี่ยสุดแล้วเดี๋ยวเปลี่ยนเจ้าตัวเปลี่ยนเดี๋ยวอะไรทีนี้ทำไมกูสิ่งนั้นไปลาบีอ่ะอีสิมาไปเจ้าหนูอ๋อท่านเอ๋ออาตุบาไม่ตีกันเลยตาทำไมเดี๋ยวบ้านยังพี่ตัวดีเลยมั้งดิอ๋อบ้านพี่ตัวมาเลย โอ้โหเลยอันนี้ไม่กันแล้วเว้ยนายอเมริกาไปดาวน์ไลน์เอ้าเดี๋ยวไปโอ้ไม่ไม่อยากไปซื้อเดี๋ยวไปลงมาเลยไม่ไม่อยากตัวไปซื้ออะไรไปวิจารณ์กูรู้เพียงเนาะเฮ้ยเนี่ยไม่หมดไปซื้อเดี๋ยวไม่ชัวร์หรอกล่ะไม่ชัวร์หรอกอ่ะมาซื้อแล้วเหมือนเราโน้บะหลังโน้คุยวิจารณ์หรอไปจะโน้ตัวเราไหมเนาะเอ้ยเว้ยเอ้ยมาตาดีเลยแต่ว่าลงพี่รวยเนี่ยเป็นมันละบ้างใช่ไหมเนี่ย ไม่ต้องรอแล้วอืมตอนนี้ต้องมีเด็กมาจับมาจับไปกูเองมาอุตส่าห์เดินหนีลงมาเต้นดาวเขาอู้เองขอท้าไปเลยที่เออยังมีมือขวานกันมั้งเนาะ เขาเดาเดะเอ้าเขาเดาไปโอ้พี่ไปไหนดิเนี่ยเนี่ยร้านนี้บ้าละนี่แหละไอ้มาเดียวแท้สุดหรอพ่อยาหรอบ่พี่เอ๋เกิดดีด้วยเองอ่ะไอ้เลยจะเนี่ยเจ้าเลยเจ้าเนี่ยการเลี้ยชีเลยสุดหรอไอ้มาร้านนี้บ้าละพี่เฮ้ยเด็กแกเนี่ยเล็บงอโลอีหมกโคเนี่ยท่าลิท่าดาวว่าอู้เอ๋วิสุงงอโลยามาบ่ยามอ๋อมาข้างในมาอู้ใช่เนี่ยมูเลยใช่เนี่ยมาล้มมาตรงนี้ล้มขึ้นมาหมดไปใส่เสื้อยาเลยไหม เขาว่าไอ้ผู้เอ็มมาได้ไม่ได้บ้างเนาะไอ้รอที่ยาจะเลี้ยงชีวิตเขาอยู่จังมาตัวพี่ตัวที่อาทุกบารมีที่เอ็งนี่เนี่ยเมนูอเมริกันเลวเลยซาดิโก้ทุกเวียงชาบีค่อยวิจารณ์บ่ไอ้ที่คุณตัวเชี่ยที่เอ็งนี่อะเมนูรูดเองวิ่งไปไหนหมดด้วยพี่ป้องทายาเลยไอ้ที่คุณเชี่ยนี่วิจารณ์เนี่ยเขาค่อยวิจารณ์บ่ พี่ก็รู้คนนี้เจ้ามาเป็นตัวนี้บารมีโอ้ไม่สาเหตุที่เดี๋ยวเสียงมันก้องเพี้ยนอีกเนี่ยตุ๊กแก ซึ่งมันก็เพียงแต่มาเบาอย่าดูเรื่องที่ดีอย่าลืมว่าดูตัวเองอาจจะอยู่ในจีรามีบ้างมาปูเบียนเสียเลยชีรามาไม่หดซีเลยยอมมันอีกบ้างมั้งที่มายิ่งยิ่งจะยันเนี่ยเดี๋ยวอาทุกเต็มมาบีแต่ถ้ามีดีด้วยมาปูอาเป็นแม่ยาละแม่มีดีด้วยดูว่าจะชี เรื่องอะไรครับไม่ดีอะไรอย่างนี้ครับทำเรื่องอะไรกันพี่บาลูมีตัวเล็กตายเอ๋บาลูอย่ามาเลยพี่อ่ะพี่กูยัดกระสับยัดซ่าอย่างนี้เลยเลยอะไรกันพี่ดาวดานเรื่องมาเองอ่ะพี่อ่ะที่สมัยน่าเวสุนเนี่ยยัดกระสับยัดซ่าอย่างนี้เลยเจ้าหน้าไม่สวยตั้งเงี้ยเจ้าหนี้ตุยตัวเองเจ้าหน้าตุรุบาลูมีหน้าพี่อ่ะบาลูยินเสียงอะไรพี่ มาฮัลโหลเฮ้ยเฮ้ยไปดูเรื่องอะไรกันเลยคุณมีเรื่องอะไรยุ่งหรือไม่ยุ่งที่รู้อยู่ที่รู้เสียละ
ဖေးလို့ပေါ့ကလေအဖေသမီးရဲ့မျက်နှာကိုဘယ်နှထားလို့ထားမှာမသိဘူးဖြစ်နေပြီနင်းဖေးကခုဘော်တော်ရစားလာရောင်းလို့ခုမှတွေ့ရနေခုရောက်ခုမှဘာလို့မပြောရဘူးခုဘော်တော်ကသိသွားလို့ကိုကောင်းကောင်းရှက်ခွဲအရှက်ခွဲရုံနဲ့မကောက်တိတ်ခါပါကြာအဖေကိုကေတိအမေကလမ်းမှာတွေ့လာခဲ့ကျွန်တော်ပြောလိုက်တာမှာနေစရာနေရာတော့မရှိဘူးဖေးကမေကလမ်းဘေးမှာရစားရောင်းနေတဲ့သူနဲ့ခမိခမက်တော်မှာဆက်တယ်တဲ့အစတည်းကတင်မပေးစားဘူးလို့ပြောနေတော့လာပဲအေးဘာသားတို့တမီးတို့ရဲ့အဖေတောင်းမှမှာလေကွာအဖေတောင်းမှမှာလေကွာအဖေတောင်းမှမအဖေမတော်ပါဟေးဖေးကြောင့်သားတို့တမီးတို့အရှိတကွယ်အကျိုးနဲ့တိတ်ခါကြဆွေအဖေတောင်းမှမှာတော့ကိုဘယ်သူမှမလုပ်တော့လုပ်တော့ပါဘူးလူတော်ဘယ်မလို့တော့ဘာလို့လို့တော့ဘာဘီတော့မမလေးပေါ့တော့ကိုမင်းတို့တိတ်ခါကြမယ်လူမျိုးမလို့တော့ဘာအဖေဂရီပီးပါလေအဖေဂရီပီးပါလေအဖေဂရီပီးပါလေကွာအဖေဂရီပီးပါလေဘာတော့ကတွေ့လို့အပြက်ပဲဗျာ။ဘာကမှပြည့်လုံးဝသိမှန်ပြုတ်။ဟိုကမျိုး။ဒီသိအမေကတော့ပြောစရာအကွက်ရပါကြီး။နေ့တိုင်းမြင်တွေ့နေရတယ်။ဒါပဲအပြောခံရတော့မှာဗောအဖေက။ဟာ။တမီး။โอ้ตาริตมีสิตาริตมีสิตูรู้ผิดชินน่ะเว้ยติตูรู้ลุกชินน่ะเว้ยติง่าอภัยอีเตียวดีโลผิดนี่บาล่ะเยไอ้งูไล่นี่บาล่ะอภัยเยลูกเตียวมาไม่ชิตอรอเตียวจับกูกองนี่เตียวจับกูตูรู้อเป็ดมาเต็มมาเนี่ยเปียตูรู้ပြောล่ะแม่มาเลยသူတို့ရဲ့အဖေဟာလမ်းပေါ်မှာရှောင်ပြီးရစားရောင်းတရတဲ့လူကြီးဆိုတော့သူတို့ဘယ်တော့တိတ်ခါကြတယ်သူတို့ဘယ်တော့ချက်ရှာကြမလဲသူတို့ပြောတာမှန်ပါတယ်မှန်ပါဩမိဘမြတ်တာမိဘမြတ်တာဒီတန်ရောစင်နေမဖြတ်နိုင်သေးသေးဘူးဥတုဒီလိုပဲခန်းစားနေရအောင်ပါပဲဥတုအကောင်းဆုံးကတော့ဒီသားသမီးတန်ရောစင်းလေးဖြတ်သူတို့နဲ့ဝေးရသွားပြီးတော့တရားဓမ္မကျင့်ကြံပွားများအားထုတ်နိုင်ရင်အကောင်းဆုံးမှာပဲဦးတို့ရဲ့အဲ့ဒါအားလုံးတို့အကောင်းဆုံးမှာပဲဗျာဘေးဘေးတို့ရောကြလဲကိုဗျာဟောဒါပြန်မိတယောက်ကိုဒီအင်းရောက်လိုက်မယ်ကျွန်တော်လုံးဝမသိလိုက်ဘူးမရလဲတဲ့နေရာလဲကိုတို့မတို့ကမွေးကိစ္စပြောနေတာနဲ့ကျွန်တော်မခံစားနိုင်လို့မစင်းသွားတာပေါ့ဒီခုအရင်အိမ်ရောက်တော့တီးလို့လိုက်လာခဲ့ရတာပါဘာလို့ဒီမှာလာနေရလဲအဖေသူတို့စီမှာလာနေပါနော်ဒီဝိဆောင်ကအဖေရစားကြောင်းမို့မို့လားမလုပ်ပါနဲ့အဖေဟာတားရှိနေဆိုအဖေဒီလိုလုံးမျိုးလုံးဝလုံးဆက်မလုပ်ဘူးဟုတ်ခုတခါတည်းကျွန်တော်တို့နဲ့အိမ်ကိုလိုက်ခဲ့နော်ဖေနော်ဟုတ်ပါရဲ့ဖေအဖေကိုအိမ်ကူကမှထားပြီးသမီးပြူးစွကျင်လို့ပါအဖေရဲ့မြစ်တာလွယ်ပြီးသမီးဘာမှမမျှော်လင့်ပါဘူးသမီးစီမှာလာနေပါနော်အဖေတာရူပါကွယ်တာရူပါတာရူသမီးတို့ရဲ့မြစ်တာစည်နာတွေကိုဖေဖေအတိမတ်ပြူပါတယ်ဒါပေမဲ့ဖေဖေတာရူသမီးတို့နဲ့လိုက်မနေတော့ပါဘူးဘာဖြစ်လို့လဲဖေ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 ကြောင့်တာရီသမီးတွေမှာဝင်ဖို့မဖြစ်စေချင်ပါဘူးကွယ်အဲ့ဒါကြောင့်ဖေဖေသခိုင်းကျောင်းမှာသွားပြီတရားအထုတ်ဖို့ဆုံးဖြတ်လိုက်ပါပြီဒါတို့တမီးတို့ဖေဖေတယောက်တည်းအေးချမ်းချမ်းသွားပြီတရားအထုတ်တော့ခွင့်ပြုကြပါတော့ကွယ်
Kek dia. Dah jauh dia atuk dia ni ya ni be. Eh eh, canggian lulu lala dia atuk ni mana ya? Jisu dia mana be ya? Jisu dia mana? Oh, dahne. Soalnya saya ada shop di mana jari bari. Tadi ni ngaji awak siapa su? Ho bari. Tadi ni ada mini apa? Alu inau jago mabi. Tapi yang lulu lulu seilai ini labi dia atuk ni nabo. Dah soye. Tadi ni dia siapa ini pilih bung jari? Ho lah. ไอ้จีนตรงนั้นเราตัวเสียงว่าเนี่ยไอ้ตมีจีก็เราเดี๋ยวมองอยากสิเนี่ยไอ้น้องจ้าเลยตาเล็กก็เราสู้เราเปล่าตาเงี้ยเลยใส่เสียเปล่าไอ้ตมีเงี้ยเราโอ้โหตัวจ้าก็ยิ้มยิ้มยิ้มเหมือนนั่นสัวเราเปล่าโอ้ตาเจ้าใส่เจ้าเลยเจ้าเดี๋ยวเราอาทุนในนาโก้ตาดีกันเลยก้องในเปล่าก้องเดียวก้องเดียวเก๋ขี้บ้านอะไรน่าอยู่แล้วเปล่า จงเลยกับพี่ใหญ่สิตัวเราเหมือนเนาะโอเคป่ะเนี่ยโอเคป่ะที่เราสองเสียงเราถูกลากันเลยนะป่ะป่ะมุดดาวว่าเราพี่มีบ้าบ่ล่ะแต่มีเรื่องเพียงปุ่งปุ่งจะทำมาพี่ว่ามันเชื่อเชื่อยิ้มยิ้มวันจันทร์พี่ไล่ไม่ได้งาตีลาเปียบเปียบล่ะมันเพียบผู้มันเพียบผู้นอกจากที่ทำมาไม่รู้ว่าตัวเราต้องหาเพียงเพียงมาเพียงเพียง มาไงมาไงไปแล้วเลยที่น่าเอ็มอะไรเสียช่วงก่อนจู่จังนะน้องมึงอ๋อมึงไงมาเยอะหลายทีเดียวจะนั่งมองน้ำมาเลยสู้การีชีสันเนี่ยเดี๋ยวมาปมมาแล้วมาเลยสู้ชีตัวเราไปฮะมันตัวใหญ่เนี่ยอะไรมาตัวเราอ่ะอะไรพาดูเลยเหรอมาตัวเองเต้าโนเมลูลูลูชีร้องฮาโนเมลูลูลูสั่นจ้าละอะไรมาตัวเราด้านเนี่ยพี่เนี่ยเหรอเสียใจดีละ อะไรที่จะลงเวลาล่ะเนี่ยพี่เป็นนักแสดงชื่อดังเลยชุดตัวพี่ยังอันนี้แหละชุดตัวพี่อะไรวะวะพี่ตาลีตัวพี่ดิวจะเก็บไว้แต่เอาเงินเพื่อตัวพี่ดูอะไรฮะอีลีแต่เอาเงินเพื่ออะไรเพื่อเราเสียเลยอะไรมาหน่อยรอบารีพงนวลนี่จะตาลีตัวพี่ดิว แต่ว่าเส้นเพชรตัวนั้นพี่ดูว่ากางนุ่มมาไหมฮะไม่รู้ยังกี่จีที่อาร์มาอีออกตาคุณยานุลูตาสนาบ้างอ่ะพี่เป็นคนหนุ่มไหมฮู้ล่ะฮู้บ่ได้ยังกี่จีที่อาร์มาลูกกูจะเรียนจริงอ่ะทุกจีมีดออกมาไปจะเรียนยิ่งจริงเนี่ยเนี่ยตายก็ตัวที่ขันซามีลูตาสนาบ้างอ่ะพี่เป็นคนหนุ่มส่งเพชรเลยอะไรบ้างตาดูยาตาดูยาวี่ดูส่งเพชรเลยดาว ตาดีตั้มีดีไหมตีพลอยมีอ่างว่าตาอะไรไม่รู้ยาตาดีก็ตั้มีดีกูจ้องจ้าอุ้มไหลจันทร์กูเลยยังงงเส้นไปหรอตีเป็นนกเสือบุเส้นซาทาวาเลยนั่นคือว่าจันทร์ตาดีน้าบอกว่าเนี่ยขามาตาดีตั้มีดีอาลงยังฮันตะการะกันมาดีพิเศษเช่นนั้นตุ๊ดูเลี้ยดีกูกูดูยาจีจินลูจันทร์กูเลยยังงงเส้นมาว่ายกิจีเอ๋ก้าวมาลีจ้าก้าวมาลีตุ๊ดูเลี้ยดีกูไร รู้ว่าพี่สิพี่สูงเนี่ยพากินจิ้วหันหลังคางบีมาเมียงบาดีเลยพี่เมียงบาดีฮะพี่ยังไงเนี่ยอุปาเลยพี่หัวเส้นไม่เบี้ยลุล่ะหัวทามาพี่บาลุว่าลุล่ะพามาไม่รู้อะไรบ้างอุปีอาหลงเส้นบีบาดีพี่กูลาเกล้าก็ พี่ตาหน้าบังพี่เป็นคนน้องมามลุตาดูลาบีนุ๊กเสด็จมาโอ้พี่ยังกันน้องไหมฮะล่ะเอ้ยเขาเด็ดตาตาเด็ดตาดูว่าเป็นตัวจำอยู่เลยแต่มีมาเลยไม่ยิ่งใจเลยเนี่ยพามีพี่จะรู้เลยกูเอ้อโอ้ไม่เอาจู่ไม่ส่งเชาลาเลยไม่รอเนี่ยมาส่งรู้ว่าพี่อะตาเอาไล่ตัวจำลุโอ้ทำไมพี่ไม่เอาลาบีสุดหรอตาไล่ไม่ตัวเราไม่เอาไปรู้ไรหรอกนะพี่ อาหมาหูด่าไปมาลูกบ้านเนี่ยตาบ้านไล่ตัวมาพี่มาบ่ยาบ้าไอ้พี่กูมองมาไล่ไอ้พี่ที่มันนี่แท้มุกขมาบ่แต่ไม่เดี๋ยวเธอต้องรู้พี่บ้าไอ้พี่อาหมาหูด่ากูเหรอเนี่ยเมียเนี่ยลงตัวจะมาบ่เปียกก็ลงมาพี่บ้าวูด่ากันนายกิจสาลีไอ้พี่ฮะตาอากูเดี๋ยวมาดีสีดาไปตัวนี้เลยพี่ด่าไปกว่าตาเปลี่ยนลามาไอ้พี่ยังกิจสาวสุนีจ้าระบ่เปียกจ้าระบ่เก๋ตัวจะน้องจ้าเนี่ยไหมพี่จะพามาเทตัวมันนี่เนี่ยเก๋
Asu, cina tu ada mana, Pei? Iba. Pei, cina biar nanti lu sah no. Sah mana? Tapi, si cak, ke tu? Pei, cuma tu ada mana? Tua cak, nak jalan ni me? Hei, mau deh. Kau ni cakap nak apa itu? Kalau awak mau apa itu, tu cakap cakap bau dia luar wenye ume. Ho. 枪水拆卸嘛，灰都要用的，路干啷米都进来。好了嘛。我话你拆卸嘛，路干灰都要用的啊，忙得有多紧。啊，飞，阿飞哪里？阿呆，飞，别跟我要来。 别整那些了。哎，那今晚你也都要老米么拉路啊？哎呀，那些东西么搞？别再在老年了，只能叫表在老年了，那皮了。怎么皮了？都表你了？皮了。都表你了？皮了都只能玩那的啊？皮啊。皮，别整那那家里面么老的嘛？是吧？谁敢碰见幺零了？哦，哦，谁敢多加么路的？你他说的多加不贵，多加吧？皮也没几把壶，为嘛没上你方面？ 你阿妈被表姐是表姐的不过，不别别，阿叔就那路时间多来嘛。你看，多，哥哥看哪里？屋内部财务主任没事，我怕是阿西阿妈来嘛。哥哥屋内是干表内务呢。哦，干表。对，那边你如果讲了嘛。啊，讲呢，皮匠嘛的，底下太奶奶，都也太奶奶话，身边的大爷。对，没啥。 别，对，哎，对，看嘛，他们，他们那都啥嘛叫？别为啥比外贵？咱都多啥家伙？谁敢变当家了？咱都啥样了？啥人嘛，别往里玩了，为了，我听不上。好大，那人家不往便宜的地方带，当年你妈也都比吃的吃的了，他还跑你去那比吧？别来，别来，喂。 过来，我等你进去封杀不少年啊！我封掉你了，就没等你进去封杀路，你还没路。没等你进去，怕一级有嘞，拉来新疆、徐州、贵州、高丽啊，干啥？大兵们，别有余力了，哥。我了。哦，大爷，别没事了，把俺们别找吧，我怕没事，把我怕给，我都没得差你。多少？那个，嗯，彭伟杰，大家都要理解的。 恰是吧啦！我哪来当兵？老百姓就不要张家了嘛，不，怎么可能干那拉胯嘛不？别别下来！你怎么希望怎么也怎么有老婆的骗你嘛，走路吧？还是怎么？骗你嘛，对没骗嘛啦？嘿，把老么骗下嘛来，别别，让我先骗他不？对嘛？你嘛带过来呢么？别别，我骗下走嘛来不？我们？打住呀！打住！打住！嘿。 我变多少了？哈，过来的没要的，变多少了？哦，这公司他妈比例多少了？给，阿拉是老乡的，人家是多偏的，人家你讲，比如偏什么不好呢？不好，我讲你要钱哪去？都那钱哪不露嘞？偏了没有？不露嘛，偏了没有？跟咱多不钱呢？跟咱嘛阿龙收呢？偏了没有？我，那边熬的不好，这边弄钱呢？阿拉嘛屋里多少钱来收？你这是阿婆来不？ 哎，公庙都要搞了哩，看大嘞！你们是怎么爷？我这边的，别人没去吧？我，让我去的，别人的陪阿路要不吧的？么多阿路来帮忙，没去吧？不贵。哎嘞，好多嘞，好吧嘞。给，别来别买来了不？别来看大片来，我那陪呢。嗯，那没有，没有，都是你的家务，我懂了。 俺拍三百八的出来，都俺没地路了，苦到来都干个什么事了？俺哥，俺妈，你，哎，你，俺们你，俺哥俩没钱，没路。 来，妹妹，啊！你干什么？你别瞎说呢！啊，我来了，谁那么把门来？我路见要路了。谁路没表来呢？路干了，没来。我以为我路来了，没过来。是你路那边呢？给，我给他打一道，我给他打一道，对吧？
俺没见着你么的啊？我，俺是你的，没陪俺是你的，俺出门没陪俺回，俺后天嘛没事情做路，没陪我没考来那么，啊？俺这个路偏了路没有，俺后天要没路了么？没路天要路了么啦？不好不，不好，不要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 ，不
ฉันบอกว่าเนี่ยเจ้ามาสุดซอยเนี่ยเนาะเจ้ามาเอาไปไม่ทำแล้วเขาบุกกลับมาเลยพี่โยไม่โยรอมาโยพี่อะไรเนี่ยยังยาวเนี่ยจ้าละพี่มาไม่รู้ด่าสิฟงไม่เสียอะไรเลยวันนี้ลูกผมตายยังยาวดูด่าสิมีเด็กที่แต่เรื่องจริงเนี่ยมันรู้สึกกูด่าอยู่เส้นมันนี่ก็ได้ปะด่าไม่โน้ตพี่ด่าสิมันนี่ไม่สูงเนาะนี่ยตัวยังไม่ยาวเนี่ยต้องเดบเซนี่ยังไม่ได้ละ แต่เราจีจอเลยมันนี่พี่อาจีนะตายเองบาบิโลเลยพี่อาตาพี่ยาวแล้วก้องก็พอดีก้องซาต้องแต่หนึ่งมาจุ้ยจริงหรือเปล่าพี่อาห้องตาแบบพี่เราต้องอยากใครแค่ดีเลยอาอยากไปให้จุ้ยสุดจริงหรือเปล่าพี่ซาจีน่าเบื่อแค่ดีไม่อยากใช้ชัดจริงไหมลิพี่จะดูคำเชื่อจะมันเลยเว้ยพี่อาตาตั้งแต่เราสาวอีกผู้สาวนี่แหละชุดผิดตั้งแต่เราสาวอยากไปแล้วตัวมีรู้กูรู้สินะท่าพี่ดีใจจังเว้ยจีน่าจะแบบกูเว้ยกูว่าพี่อยู่เนี่ยตัวที่ยาน
nè. Ê, phê chí dù là. Tà chí ná đào lại bố đó chạy tao mẹ. Cô cô, cá này mà khuê bà này mẹ là, khuê bà này đi. Bà này bà này khuê nhầm. Vì thế chứ à, cho nó cố gắng khi vì khán giá chạy đi nè xuống là phía, ná đào lại. ดาโซเลตูรุตะติขึ้นจ้ะบ่ชวนอลุจ่ะเนี่ยเว้ยโหเป็นแยกกั่วกันตรงจ้ะอ๋อเมะตะกระเด้มาเมะเปล่าละชิมบ่เปล่าว่ะละมาเมะบ่มามีนี่ง่ะสึกาบ่ต้องมาทําไม่ทําจ้ะจ่อกูกูว่าสิเลจงเกษาสิเสิมบ่เปลี่ยนตัวได้มั้ยมีบ่าสิเลจงเกษาลุจ่ะลุจ่ะงัดไตกะซีรีส์อควยอะตั่วอโซถ่บ่จ้ะเน่ช่วยง่ะช่วยเลลงไม่เป้จ้ะอูนี่เราลงจิเมนี่เราลงนี่ชะ กูก็อตันวินเลยลงไม่สู้နိုင်ดีล่ะมามีขวยก็กางซุพิเศษจริงกูบ้ามาเนี่ยนี่ก็ပြောနိုင်เลยสินเจสินเล็ดดีจิเว้ยဒီมาเกติงนี้တို့ดิเมียเนี่ยกูงาตะนาโลไอ้บ่มาขอเนท่าล่ะงาสกาน้ําไม่ท่องไอ้บ่มาไม่เนจ้ะเนี่ยหลูโหดิเล่งาไอ้บ่มาไม่ท้าနိုင်ตูรู้ပြောว่าเมียตั่วจ้าจ้าว่าบ่เอาเมมะต้อနိုင်มุเฮ้ตะมิงกูจ้าอ๋องจ้อดาไอ้มามะท้าจินลูกกูပြောดาลั้นเป้มายะซ้าย้องเนี่ยหลูซ้าမျိုးง่าไอ้
ดิมาเกติจ่อๆลายเปาะละง้าโอ้เบียนเนี่ยฮ้อท่าเลยชีเนเจ้าอวยไม่คันยะบู้เดตู้เผียวเปลี่ยนตั้วไข่ละญีโดไม่เปาะจริงมุซอยญีโดเลียนเนี่ยไอ้ม้าเสร็จตั้วได้ ตาเนี่ยช่วยมากะจีบิวเปลี่ยนเอาเลยขมิขมะกะไม่จีบิวไหนมาล่ะงาเมียเปียวตัวเลยกะยะเสียกูไม่ชื่อหรอกงาติขะยะเมงาติขะยะเมธรรมะงาจิญญาอัธุเตเตยธรรมะนี่อ้อมเมียมาพอ
ที่ขันยังเตะหัวเจ้ามาไปพี่ไอ้มามาเส้นนี่ลุไม่เอา ตัวเสียสุดๆแต่มีเงินแค่ที่นู่นที่ไม่จันทร์ด้วยตู้ดูอินดูยอมมาตัวที่ตั้งแต่มีลีกันน้ำบาดาเจ้าจ้าใจธรรมะมาเจ้าว่าลูกจะต้องเป็นเจ้าของสมกองทองมาตัวเราเป็นกองมาเลยจังหวะลูกมาตุ้ยดีเนี่ยมันลาวสุดๆแต่มีลีสิกองมาพอ บาเบ็ปเชฟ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 เช
nama jauh la, ni nabi ni la, ha? Hau deh, hau deh. Si siapa mui ni sahaja, cuma nabi ni bi. Ha? Baik mana? Fakir ni jauh kalau sih, ha? Lihat mai, lihat yang kalau tiang. Ni teman jauh la, hau la. Apa? Nabi ni la, jauh la. ลาเปิ้ลก็มาจอดละเปิ้ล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 เปิ
没有自由在门拿来了。我嘞，我没有美容院，我没给我拿进来嘛。我没有美容院在哪拿不着来了，他们都该要你啊，你也没，他们给我拿进来嘛。对吧？你傲慢的呢，你比人物要你的家人，都叫一毛要了你有没？那杨五幺女人，好了。哎，好的。那边要打的米的，哎毛，这一阵这一阵来个刀卡背你了，对吗？这样阿托布手臂，张不下去了，刀木杨手臂，不是来刀的呀，你妈不？俺别表来呗。俺也破刀那家，你们背我。哎，那边要来路，不是背了对了的。你要那边要，那慢慢加呀。不叫，不叫。俺老你背了没？哎，你们背了呀？是呀，宝宝。这么的吧，那屋里耶，哎，里面伢伢家里，前些对羊片来着，林总伢的啪啪说，哎，里面伢伢不要那片嘛不，这马路啊里都弄那林家的片了，跟我说啊，屋里耶，屋里啪啪路的嘞，哪些表？我都没离家出来的，我多了也不出出伢了呗，我多了好哩，第一老人家里头的片要欧毛毛铺。啊，别多呀嘛嘞，别多呀嘛嘞。妈，妈妈，妈。哈，门哎，门哎，你住院来多少遍啊？你知道门哎容易断不住。啊，给啥修了嘛？啊，修了。啊，平常我妈养你这条嘞，啊，打理的没断没住，你吃多少呗？狗肉马肉一马来没住，我门哎慢慢养你们拉路，我平常门哎容易忙活来。你睡吧，妈妈哎，平常我养你的时候，我家吧嘞，咱们养不了。他们来没吃马乌黑，马乌生意也蛮好啦。别马乌生意，我们是吧？我们哎呀，别讲我们那点泥马吧。你不要，过路马路一马来没需要做。好的，我多几天没需要。好马路啊，别随便比较，是看样别样话比多的。别要把我随便多嘞，把人比落来。把别样来忙哎呀，过一路过来都，马一路啊。别问你那样，你没有做呢，巴肚来比你嘛。妈，都罗面那几来人呢，谁没巴了啊？偏来呢，偏来呢。都罗里啊，苦钱嘛，我讲忙里家来留一撮，没许苦呢，没那种有天价麻烦哩。啊，平时要来爸妈家子也没许了无撮，啊，别问你那样，拢都来家来别偏嘛。好的，
Malah doa atau doa sekarang hati saya mampu juga. Tuhum yang hari macam ini, terkali selesai lah lagi. Kita nak apa ni, mama? Lalu kita akan sah doa amli mesti no. Kita tuai jangan lagi dah. Hei, mesti baru mula lah lagi. Tapi kita luar ni apa? ตัวไปทาร์เรียตายไหมเจ้าติดชาติงทาร์เก้ทุกคนไม่จีบไม่เบาอยู่เปล่าไม่รู้จะมาเลยเปล่าไม่รู้จะมาเลยยศาจูดีอยู่ชีวิตละไอ้ยันตายมาไปเปล่ายันตายมาไปตอนนี้กูจูเขมียนสกายเปียนบุลังสีเสียไม่เปียวเอาเขมียนยศาจูดีอ่ะเปล่าอย่ามาโมลูเลยลังสีเปียไม่ยอมมานั่นเนี่ยบอกว่าเราคามีมาพบยาเสียนาตาเดียบเอาเด็ดมันเนี่ยตุยลูลังสีลูกค้าเนี่ยกูยังไม่ทิมาเลยเปียมาเสียอะไรทาร์เก้ เสียเราอยู่เสียท้าบิดอ่ะลูกค้ามาลูกย่อเราเลยเขมีอะไรมาขังเจ้าเสียลงลูกบ้าเปล่าเสียลงลูกบ้าเจ้ามาตามที่มีชีเลยมวยจีดแต่ไหนบ้าเย็นเนี่ยนั่นสิลูกค้าไม่สุดหรอกเจ้าเสียลงลูกบ้าไม่รู้เสียเราอยู่อะไรตามที่มีอยู่เท่าไหร่หนุ่มยังก็มาเจอไม่พิเศษอย่างบ้าถ้าเจ้ากูพาตากูเป็นมาเสียขังบิดอ่ะนั่นสิเสียมา ตู้กูมาเลยตู้ข้ามาพี่จะน้องบอกยาพี่เอ็ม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 พ
ไม่ใช่มาพี่ตีรถไม่ได้ที่แม่แบกกูเย่ใส่เสื้อผ้ามาเนี่ยอ๋อเอ้าสิแม่แน่ใจพี่เอาตัวไปไม่รู้พี่กูจะเอามุกตัวนี้ไปจ่ายบ่เนาะไปบ้านพี่ไหนมาอู้ตัวเราเข้าแล้วเข้ามาบ้านเลยกูเย่ เฮ้ยมีเอ็มมีเอ็มมาเอ็มพ่อเอ็มพ่อเอ็มพ่อเอ็มดูดูเลี้ยงอาบีเจ้าอาเควยดูดูสิอาบีเจ้าอาเควยจุดสี่ลี่ยาสี่ลี่หกลี่หกลี่ยังดูจะมาเลยขมิ้นยังดูจะมาเลยโอ้นะสาบุตรสาบุไม่ยืนเลยยังละโมบอกแต่ไก่ดองมาเดียวก็อาทุกข์นั่นยืนดูดูยังละมาขมิ้นยืนดูจะมาเลยเนาะโอเคโอเคไม่เป็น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 ไร อาไปเจ้ามาคุณพี่โอเคต้องมามาเลยต้องพี่ต้องมามาไอ้สิขาตาพี่ว่ามาว่าพี่ไอ้พี่ผู้หลุดพี่อะตาไม่เลี้ยงมาลูกพี่พี่อะแล้วตาต้องมามาเลยพี่ตาต้องมามาเลยตา
Ali. ไม่ทราบพี่อชูเดวุตะเนี่ยดิติสิสนาราพี่อ้าภาษาเนาะตาดูว่ากวยตาดูว่าพี่ผมทําไมว่าซะก่อนล่ะ ซะก่อมมาได้ตายเอ้อภิเดลောက်ทุกข์ไม่ชาชะบาเนี่ยผิดบาดิพี่ซ้าอยู่ยาบาดิอ๋อถ้าทุกข์ไม่บ่าวพี่อ่ะกูมีบากูปิสุซ้าชะบาได้ทุกข์บาพี่อ่ะพี่อภิสึกไกลจองมาเปลี่ยนมาแน่တော့พี่เอ้ตะมื้อรู้สิมาเว้ยนี่พี่ ตะมี้รู้อภิโอ้ปิ้วซอกๆเช่นโหลบาตะมี้มางงๆเลิกเรียอะกูจะไม่บ่าได้ไม่ชี้จ้าတော့บ่าวพี่เอ้อน่ะจอกลิอภิโอ้ตะมี้อ่ะไม่บ่ายินโหลตบอทาเวจูซุซอกๆคนเอาไปบ่าเนาะหุบบ่าแล้วพี่เอ้อภิอี้แย่ๆเนี่ยเตียอัธุไหนมึง ตาหลัวทําแม่เนี่ยผิดซี้ไปบ่แม่พี่ตากูดูโหลจริงโนบ่พี่อ่ะตาหลุตะมี้ตุ้ยเนี่ยเมตตาเสียนาที่กูอภิอติมาปิ้วพี่ทาบ่กวยแต่แม่พี่ศาสนาบ่าวกูอภิเต็งเว้นเนาะแม่สุขเพชรพี่หมดเพิ่นมาตาจะบ่าแน่ พี่ตันยูเสกเกเกเนี่ยเตียอัธุเนี่ยอภิวุญญิจาบากวยวุญญิจาบาอภิสันหาเดียวตามันตายแต่ว่าอุภิเอภิยังคำพูดด้วยตัดดาวอยู่เลยอภิรู้ว่าทำมันไม่เอาตัดผิดสิหลุดอะไรโนบาอภิตาดูบากวยตาดูบากตาดูบากเดี๋ยวเราพี่ยังเอาเส้นหาเดียดา ที่ตาดนาบ่าวอภิเปิงคนนี้อาคามาตาที่ตะมีที่อาลุยะฮันตะกาตะมะผิดสีจินลุอะเลยตาเกราไปตาบิเมตุรุตุยที่ควยอยู่ไม่อยากจะรอกูตาโตตะมีโตตาที่ควยอยู่อยากจะทำมาบ่กวยอยากจะทำ พี่สนาดิพี่ว่าเสียบ่แม่พี่เอ้อยอมให้เปลี่ยนล่ะนี่ล่ะ ยังขำมุกิสะอ้าวเสียไปแล้วใช่มั้ยเอ้ยโอเคอ๋อตาตะมี้นี่ก็ลูกเล่มมาปัญญาแท้ดิสรแล้วอภิจีฮะขำมุกิสะตัวอายะวันตาลูกคุณนี่ชอบมากูตู่จะอุ้มมาบ่คุณตะคาได้ปามล่ะจักกูล่ะอ๋อโหตูรู้ซีซั่นเสียชื่อดาซีซั่นบี้มานอกกะไล่ล่าจักแม้ลูกเปล่าบาดิดาบ่ลิ ตาตมิเนี่ยญาติเราเลยอารมณ์ด้วยอศีปิยอหนีไล่จ๋าดิดาบ่อลุกโกจีนี่เนี่ยผิดนี่จ๋าหมอล่ะอืมโยคีจีก็ตาตมิกันกองโดเลยอสะสะอศีปิดาบ่ยาโยคีจีเลยขี้ป้าล่ะบ่ยานาไล่ป่าวนาไล่ Thank you.
ก็คุยกับพี่อะน้องสาวมึงไปบอกยังงูเส้นลากันละมาสูเลยไปเจอมาไปแบบพาไปรับยามาไปอุเส้นลากันละมั่วตาดิมีอยู่ประตูไปยามเลยสุราอุลากันขนาดเลยโอ้ตาดิมีหัวเดียวประตูเจ็บคนเลยสุราอุลากันขนาดเลยโอ้ตาดิมีหัวเดียวประตูเจ็บคนเลยสุราอุลากันขนาดเลยโอ้ตาดิมีหัวเดียวประตูเจ็บคนเลยสุราอุลากันขนาดเลยโอ้ตาดิมีหัวเดียวประตูเจ็บคนเลยสุราอุลากันขนาดเลยโอ้ตาดิมีหัวเดียวประตูเจ็บคนเลยสุราอุลากันขนาดเลยโอ้ตาดิมีหัวเดียวประตูเจ็บคนเล
พี่พี่ยังทำมุกิซ่าเหรอฮะกูเลยเล่ามาอันไหนกว่าที่จะไม่ตีเลยมุ้ยไม่พี่พี่พาเรื่องดูด้านไหนดีเลยพาเรื่องซีซันบีไหนดีเลยกว่ามุ้ยเลยพามาไม่เล่าไปเลยไม่กว่าเล่าเลยพี่งาเล่ามาเล่าไม่เอาเรื่องอะไรกิซ่าไม่รู้เรื่องอะไรเลยไม่เล่าเลยพี่พี่งาเล่าเที่ยวเล่าไปมุ้ยเล่าดีงาเล่าคือยุ่งใส่เลยมั้งท่านเนี่ยมุ้ยเหรอเล่าไม่เอาเลยอ๋อฉันเอาที่เดียวก็เอาเลยจำบุหรี่ที่พี่เล่าไม่เอามาไม่กว่า ตาสุดที่ตัวเองน่าจะเห็นน่าจะเป็นมั้งกูรู้จักไหมถ้าเรื่องมีนต้องมาจ้างลูกพี่อะไรเกี่ยวกับอะไรที่มันน้องนี่บอกว่าพี่อาดีลาบีมาแย่งเว้ยมาเลยอะไรมาคุยรู้มาเลยเสียดนาวพี่อะไรบอกพี่บอกว่าตัวตาที่มีปัญญาจีเลยตัวมีแต่ท่าเลยสุดแล้วอะไรมาบอกมาไปเลยฉันเอาดาวจีเอาหน้าไปไว้กี่สาวไปเชียวตอนนั้นตอนนั้นไม่ไหวกู กูมูรู้สิ่งตัวอย่างนะเมย์คุ้มมาเพี้ยนเลยเนี่ยเมย์ตัวเบาไปเมย์ตัวเบาไปเราต้องเตรียมตัวเบาไม่รู้เลยที่เรื่องเต้นจ้าเต้นเนี่ยรู้เรื่องไม่รู้สิ่งตัวอะไรพี่พี่อาพี่อะไรฉันรู้บ่เนี่ยเลยไอ้ไม่รู้พี่อาพี่มาบังดูมาบ้านรู้หรือเมย์อาลูกว่ามาเลยพี่ลาลูกว่าเลยพี่อาเอาไล่ปูจีมาเลยลูกสุดาเลยก็แล้วแต่อยากไม่พี่จะอยากไปมาเอาหรือไปตุ้งเลยฮะไอ้ที่ก้าวไปรู้ว่าพี่เป็นสัมปันเลยฉันไม่เนี่ยละ
ตาเนี่ยดาวาสุดิอภัยไม่เนี่ยนายเอาลูกขึ้นมาปะตู่เลยหึฉินไอ้หลูนี่สอกาแล้วไม่รู้นี่ไอ้อมวยเนี่ยย่าลงมาหมดฉินเหมี่ยวเล่นไม่เนี่ยหรอกกูรอจม้าบาตะมีซอตะมีไม้ซินเนี่ยวินเฮียอ่ะไอ้ล่ะชินจ้าวชินจ้าวตีล่ะอภัยอภัยไอ้หลูใบนี้สกาหลอดองแกไปลูกอภัยโซวาสุดิเปียกแกอ่ะพี่ตามมามาเลย งูมันนี่มาได้หรอมะมาเนี่ยมะมาเนี่ยหนูคุมอยู่หนูคุลูเมียเมียจะไปสวยอภิเษกเฉยมีตัวอยู่วินชะต้อมมาเลยอภิอ่ะจีนเนี่ยต้อมมาวะเนี่ยล่ะสวยมะมาเนี่ยหนูโดนแล้วเนี่ยจะฉี่อ่ะพอหมอฟูล่ะเอ๊ะเอ๊ะอะไรเอาดิเนี่ยกูรู้อุสิตัวบีต้อมมาเลยจ้าเอาเนาะโหต้อมมามาสวยเนี่ยเลยดีตั้งตั้วราแท้เพเพยะฮั่นแกหลูอัดตาหลูตั้งหมดซินๆตั้วจ้าเอาเนาะโหตะจ้าต้อมมีอ่ะเลยอภิเษกหลูตั้งจ้ามา กูว่าแม่ๆหลุดแล้วกดตะปูช่วยสิอ่ะบ่หมอฟูล่ะโหดิโหดิเฮาพี่กูเดี๋ยวกูเดี๋ยวพี่คาลิอภิโอตรงนั้นน่ะเลยสิว่าเอาเนาะเนาะกูเนี่ยเอ้าว่างาตะโบปอกว่ะเดี๋ยวตูเนี่ยแหละมันเล้เสียบ่ไม่ใส่จ่าเลยแหละเนาะจ๊ะๆเกติจ๊ะๆลาจ๋าซันลาซันลาให้มาเลยลาๆให้มาเอาให้มาเอาเนี่ยจ๊ะๆมีเผียงกูลาตัวล่ะโหจันนี่แหละหมวยเปิ้มรู้สู้อ๋อเฮาเลยลิมามี ดาเน่มามี่อ่ะดีกิสสะมันรู้ดีอ่ะมีนี่ပြောတာပေါ့ဘာဖြစ်လို့ငါဥစ္စာမပြောတာလဲမင်းတို့မှာမစက်မပါဘူးလားအားနေကြလားမမီပဲကိုကိုဖေးဆောင်ပြောနေဆိုစက်တဲ့ရုပ်တယ်ဆိုအိုးမဟုတ်တာဟုတ်ခမီးခမဲချင်မဲငါအဲ့လိုပဲပြောပါမလားလို့ပြီးတော့စက်ကြောင့်မျက်နှာလည်းရှိသေးတယ်ဥစ္စာဟုတ်စက်ကြောင့်ဟုတ်မင်းဖေးစီလိုက်တော့လိုက်အော်အဖေရန်ကုန်လာတော့မနေနိုင်ဘူးလောက်ခဲ့ပြီးမှအခုလိုက်သွ
ไม่ยากหรอกพ่อป๋าโอ้ไม่ให้พี่พ่อยืมไปด่าตู้ตู้อยู่บ้านอธิการเป็นปะล่ะโอ้มีพี่อ่ะมวยไปรอเลยจุกแค่บอกเว้ยโอ้มวยส่งอะไรอยู่กองมาเอ๋มาเลยมามีอะไรลงงานนี่กองเลยช่วยดีนี่มวยยังสั่นบุ๋มมาเกดิยังไม่ใช่ไปทำซะมาจะจ้องตาทำมีเวทีจีจีนี่สินานี่เปลี่ยนนี่โอ้เมนูไหนต้องพูดอ่ะมีสินจ้าหรอเนาะ ถ้าสูมามีเดือนหนึ่งด้วยจะน้องซีรีส์โซ่ทั้งหมดได้อยู่อะไรกันสักเรื่องหนึ่งโอ้เอร่าเย่ไม่จริงมามีกูร้ายใจไหมเย่จีด่าเมนูมีเมียตัวบุรุษเอ๋ที่ได้เนี่ยจีเมียตัวเราไปพี่ป๋าไหมมามีเอ๋โฮมาลูดามุกิสานี่สิเอร่าเดี๋ยวมาปูเน่มามีกูน้องซีรีส์ไปไหนไหมลูกแม่ทำให้กินซ่ามามีลูกแม่ทำให้เงี้ยเสียบุเย่จีด่าเมนูอภัยเมนูอปอจีจีพิวพิวเนี่ยเป๊ะจริงเนี่ยสิพี่ปอลาบุรุษเลยแกไปเอ๋ได้ที่ท่าเลยบ้
kau itu alai, no? Mami kau itu alai, jangan, no? Ma,
妈妈，哎呀，妈妈，妈妈，姐，妈来不呀？赵姨毛姨呢？不录屏了，姐来。要不要咱听听呀？听没，妈妈？俺都忙着买鱼嘛，俺生意中，那巧带中是了，你对吧嘞？嗯，俺俩对了，八皮了。八皮呀嘛嘞，俺生意嘞是了，你对也咋嘞？啊，皮呀真个嘞，没有快没买给啥，俺八路上个表啊嘞，八皮老对不皮呀嘞？哎，给啥没给皮呀对嘞？啊，皮呀对对不过，哎，给啥没跑路了？啊，没弄连没呀那要，这 N Z 来皮呀涨价了，俺都没对有嘛嘞了，啊？俺都家没表来的不罢了，没弄把你气着了，啊？对吧？俺都人家过生意的时候，没那么生意没端的就好了，啊？表来吧。都靠不了过月，苦了这家下一顿了，别过不了家了，别。没打你吧？你给他过心没？啊？现在嘛，现在嘛，爱给啥？现在嘛。啊，别呀！我今天没的比我拉拉了，妹妹。我还没有打的米，阿龙没被妈妈吼，都不。不过打的米我爹基本来说了，拉比要该开的。俺说了，主要把路拉没标完了，标在嘛？哎，你呀，别要拉完嘞。过单面也没为，门外路里面烟片里啊都加完了，都没为嘞。过单面也不能购买白属于，这边多啦。哦，俺俩没有问哩，门外路伊那啥没几把啦。为啥嘛？俺没有不老白嘛么了？真无语嘞，现在哪里说了？我可以保证你那种，等下牙齿的嘛？啊，等牙齿，哼，等毛牙齿是了。好好啦嘞，俺们不是这马上想让妈妈好不？俺俩先讲，先讲，现在全拢母的了偏了。我来陪啊，他没有往里干说吧嘞？这一下子马上，他没干说兵干说你要把兵陪啊？给我们看耶，这么难的吧？啊，估计嘛，明明也比别没水。要领路也蛮低耶，我们要领路也让人弄麻烦呢。这样一家伙嘛，没骗来呢，偏要不露露背着嘛嘞。哎，你老阿母的也没说耶，老老老老眼里都干啥了？也吧，今年啥的也没到着乎，老老没，当面都老老倒霉。我当面呢，这个也偏不配有个地位来，阿偏眼我哪多嘛？阿拉阿偏路就弄三两的苦皮嘛吧？这苦了是了我嘞。没路就弄一撇他的，这开面嘛也路一撇的做，非要不路就嘛我，孤单面哪里，这开一撇多呀，就没有事也保不了，就弄张文有的。谁差嘛嘛，那白老嘛也没到到，啊配偶对嘞，那白老嘛没到到吧，我都，隔离回来到没，嘿，隔离回来到没，哇，哈哈哈。配。但阿飞古老在三五这么住了吧？飞爷爷看那现在怎么样？看过吧？飞，这边有人家喊他来看嘛咯？老老在家里，飞那叫飞三五岁，家里找嘛飞奶奶路边边，三四三四，接受没？对他飞。飞，三五了，飞三五个巧里让爸妈的飞，飞了，飞整天白龙 A C C 底下阿土奶哦，三五平时里把单位买的飞。三五块。给的没要嘞，飞这平时别总太飞来嘛嘞。你话了，深夜路帮忙没路难熬的，咱们孤单面不得得龙叔叔那面倒开人家过，得得龙没倒着包出来的呢，偏要路来包了没的。咦，这个本来没端面，好个吧？今朝这个弄了一路，堵着了，包嘛表面都没包。这鬼还咋路咋路咋路？明年路个阿龙呢，天天把被这鬼。咦，咋路的米路摇东摇开？这个东西啊，你送来铺人家帮我买，喏，阿皮打算拿帮我买给啥个？一六八的嘞，一些嘛带明家的不标价的不好了，给多加多加。好个吧，我有便宜来铺来帮。就那肉来捆皮帮。怎么又来来多来帮我们阿皮？怎么又来多来帮我们阿皮？阿皮那阿皮在这心里为哪个帮的？哎哎哎，多加多加。你怎么又不让我？哎，大舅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 ，过去玩，你别嫌俺姐偏嘛的，别嫌俺妈的呀。嗯嗯。别别别，多讲。好，谢谢。啊。姚哥姐，姚哥姐，咱俩不比咱们的吹嘛的，都来一点。努力的不希望的啊。咱俩，姚哥姐。小姐姐嘛，打的命还要输，这要见你的路呗。
โอเคงั้นซุงตาลีจานนี่ล่ะป่ะอะไรมาซุงตาลีบ่เนี่ยตุ๊กแลมาจาเก๋ยောက်ตามาอ่ะอืมงาตาลีตุ๊กโกมามาเปลือยเมียซีอยู่แลอย่างติดๆตะเคดอเดตาลีบาเป๋กวย ไอ้เจ้าชู้เลยสู้แต่ตาตัวนี้ไอ้เจ้ามาแต่ตาดีบ่เนี่ยแต่แม้ตางเงินนี่ยောက်มาล่ะดิลูกเหมียวนี่มีล่ะบ่อ๋อโยคีจี้อ่ะเลยตันยောက်จี้จูดิตู้นี่ได้ล่ะกูช่อมาบ่โยคีจี้เอตันยောက်จี้มีสู่ช่อมาผิดดิช่อมาผิดดิตางเงินนี่ดูจะมีหมองน่ะคู่ชิงที่ยောက်มาล่ะดีบ่ล่ะ อาเมียพี่นี่จะบาดนี้ตางเงินนี่ดูบีบยากินเลยจะบาดนี้ขลุ่มที่ชูมนี่จะบาดนี้ตวาลาลาลาเผียวๆตายาจะบาดนี้จำมาจะบาดนี้อาเมีอาเม เฮ้ยอาเฟ่เฮ้ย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 
ตาจะมาเกวกูไปติ่งนี่ไม่กล้าอุทิศเลยอภิโอเคเท่ากว่าพี่เลิกกันนี่ก็ไม่ได้ถูกแล้วเนาะอย่ามาเจ็บตรงนี้เฮ้พี่กูเห็นหน้าเขาไหมพี่ลูกป้ากูเอาตาไปเฮ้ตาตาลิวพี่พี่ยิ่งจุดเดียวยิ่งจุดว่าพี่อะบ่าวจีดูเดียวเลยพี่อะ ได้กูที่อามาดีน่าทว่าจะได้ตาโอ้กูรู้มาหรือยาวล่ะจ้าพี่ฮะโอ้ดีพี่กูรู้เรื่องที่ไม่ใช่สุดตาทว่าจะได้แต่ลูกมีป้ากูมีป้ามาตีเอาลูกพี่ก็จะตาเลี้ยว พี่ยิ่งจุดเดียวบ้านางโอเล่ตาลิตมีดีซีซีลุลุยิ่ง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 เชื่อเชื่อแค่ไหนนี่ตัวจะบ้ากูเองเสียชอบบ้าพี่อ่ะเสียชอบบ้า大理路是你忙的，是一千八千，我一千八千的，别收家把子，鬼！别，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 
阿飞，阿飞，我跟你玩玩。阿飞，你不要别阿飞啊。
大要拉比林飞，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 别着急吧，我不要。飞，飞，怎么又来苗条了？飞。我们回家了吧？没有计划了吗？要嘛了嘛呀！啊，都不要搁到那家，搁到那呀，别，别搁到啊！别，别，咱们嘛了嘛，搁到嘛了，别，别搁到嘛了，别，别搁到嘛了，别。哎呀，妈妈，我都没比心，他妈对了，是吧？哎，高龙是吧？他说：“原来阿龙送侬的卡来先没来的。”好的嘞，我卢松侬这个咋没得卡来先嘛？偏嘛不？好的好的，先嘛吧，先嘛吧。就那非比心，这库嘛钱嘛差不多，阿龙快回兵嘛吧。好的，妈妈，阿龙送侬的卡来快回来着哩。阿龙你面偏老吧？谁下吧？谁下吧？阿龙你面偏谁下吧？还有这嘛？阿皮也没比心这边。这阿皮，阿面这侬担心他嘞？别人闹松江开的必须有的。哼，这天嘛太大好了。好的，还得嘛记着。啊，这皮身上味的没那味重一点不？都是干嘛？那咱俩都是干嘛？啊，没啥意思。他来陪啥？干嘛来人呐？妈妈，你家人要不我们送哪来了？陪妈妈，没必要陪他来就是的，等下就带你走吧。妈妈来就是的，打牌了。妈妈，没必要来，婆妈骗奶奶说了人呐，陪妈来。这边想想来，身上几万块可以啊？这边是有，咱们骗奶奶了。陪呀，咋子没有婆妈？没有呀。就一个，我一个，比你还倒霉个。老叔，没把烟灰我送给你，明个拉少那天，老李那边是阿飞烧个开了呀。今晚烧烟灰没，拿着米的，谁钱拿的不？全是你家，就他烧回开了呀。等一下去么耽误路，陪他米飘下来家，飘来家来嘛，飘来。给人漂亮结束不得还不记得别人打的米的吧别打的米啊们张文几个路来边打的米不得啊麻烦记得绝没没变上月时没敢太死路面文玉上里牛呢问阿的进不得大路打的哎哎，吃的呀，果果肉嘛，陪我嘛陪吃的嘛，张文杰给留了边，表家的嘛哦，表家的嘛哦边，啊，姑丢药来了，陪俺俺不给他的，陪没必死的家伙药来了没来，表家的嘛哦边，果肉嘛我们吃的呗，知道吃的边，知道吃的，果肉嘛肉。他的命运压了吗？为了吗？陪你啊，妹妹，你把你啊，妹妹看哪了，妹妹，看哪进来什么呀？可你阿罗他的命运啊，可你阿罗出不出来？陪路等你看人家嘛。陪你啊，妹妹看哪了，看哪进来呀？苦尽了表你啊呀，苦了马路。
เสด็จกูเอจุนเนี่ยพี่อ๋อจุนเนาะเปียวนี่ล่ะไม่รู้ป่าวมีป่าวซ้อหามีลูกแกนี่ไทม์มาซูลูกเงยจีมาซูลูกจุนเนาะตรีเปียนี่ล่ะวะอะเราวะน้ําแลตะบ้อมาป่าวซูยเนาะกูแกเนี่ยกูเว้ยเปียพอดีมาอภิเตะเตะลงเนี่ยนูนูตึงซี้ถ่าแหละอภิเอ่มวยปิสิรี ฉันว่าเนาะอภิเถรยีสุวีเจ้าเนาะตะสาวสาวผู้สงแผ่บีบีอภิเจตุอภิเจโหตะสักกะเลสักหวยย่าเลยเนาะจรเจตะบาบีบะอะนี่อภิเจยะเลเตนเลยอภิเมราวิสงเลยเนาะจรอยู่ตาไปปีมาลูกจรอมีได้แค่เพียงนี้เปียกูรู้มาแล้วเนี่ย เพื่อจีนุสามัญจรเลยไล่แกจ้ะบ่จรว่าတော့เจ้าหนองซ้อมโหลหลุดั้งหมดตั้วတော့แม้ตะกู่တော့จุมาท้าပြดิดีปวยอ่ะหลุดันหน้าลွယ်บิบ้าอวยบ้างวยบ้าปิสิมายามมาหมอกูสู่ว่าတော့อยู่ดิมาท้าပြดิไล่เสียนน่ะดีแกจ้ะ เฮาดิมากูเผ็ดสากูมาแล้วมามามาเนี่ยอย่างงารอบไล่เนี่ยเผ็ดจีนงารอบซะเลยอ่ะกูขอท้าดูคุณมิวเอ๊ะเล่นไล่ตัวจริงเลยสุดากูตีบาแล้วกูโหลเล่นหมูยาลงทุบไปมั้ยกูหลุมั้ยกว่ากูโหลเล่นไล่ตัวจ่ายเอาเนาะ เนี่ยเนี่ยตะเมียเสียชุดแท้เลยสุเสียที่บาเลยเทรัชชีสุวิหลุดแล้วมาช้องๆมามีบาเวหลุดแล้วจริงๆแม่อะเป็ดเจซูเหลียวเตียวซะจริงๆแม่มีบาลูเสีย เสียมันเสียอ้าวมึงไงวะนักเก่งอ่ะอ่ะยิ่งแผ่นเลยอภิโอกรีเป้ปี้อภิเอ็ดด้วยดานะเหี่ยวหลุนไหนอ๋องาอลุ้งลงเลยรู้สึกงูจิดานะนี่เนี่ยไม่ตัดไหนได้เลย หลัวดานะนี่งารู้ตัดไหนมาได้ยาสีนาตาอธิกตะมะนงหยอดนี่แหละอภิอ่ะงารู้เนี่ยหลัวดานะด้วยตารู้ขอนี่มาป่ะเอาเดี๋ยวงอกูตันนี่เคนูหลัวดานะพี่รู้ยาได้อ่ะเว้ย
当送路变多了，到了你，你把，你把，你把。